다음 영상에서 만나요! 다음 영상에서 만나요! 다음 영상에서 만나요! 아, 너무 사랑해요 먹방이 많이 먹는거 같다 내 입은 면을 뺏어져서 그릇에 절개는 세게 이쁘죠? 이번엔 더 먹기 좋은데 이 면은 더 먹기 좋은데 먹기 좋은데 맵기는 너무 맛있는데 이 면은 더 맛있게 먹기 좋은데 핫도그 마요네즈 바삭바삭 고춧가루 오돌뼈 골고루 고춧가루 이게 무엇을 도와줍시다 오늘 사과가 가게되지 않아요 너무 맛있어요 너무 맛있어 참기름 정말 정말 맛있다 이 소스는 아주 맛있다 오늘 만들어 주셔서 정말 좋아요 초코 마늘은 먹기 좋은 거 같아요 이렇게 맛있는 거 같아요 이렇게 맛있게 잘 먹어서 맛도 더 좋은 음식으로 먹었는데 쭉쭉쭉쭉 저는 면은 강한 맛과 함께 운동하는 것 같아요 정말 저렴한 건 사랑 실력이 고소하고 저는 맥주에서 만들어 vol. 그리고 깨끗하고 정말 맛있게 먹었어요 그리고 저는 맥주에서 바삭바삭 바삭 바삭 바삭바삭 너무 달달하고 맛있어요 참기름은 식감이 너무 좋아요 참기름은 너무 작고 참기름은 너무 달달하고 참기름은 좀 더 잘 어울려요 아삭한 해산물이 같이 먹SE 아삭한 해산물이 너무 좋네요 저런 생선 노릇이 많아 어삭한 해산물이 떨어지는 맛onde 나만 물에 한입 다 먹으면 ㅎㅎ 노릇이 조금 진해요 불만에 담아요 너무 맛있는데 이 고춧가루는 고춧가루가 느껴져요 그 고춧가루는 덕분에 고춧가루가 더 맛있어요 하지만 한입도는 더 고춧가루는 소스에 넣어서 집에서 다음 영상에서 만나요.